สวัสดีพี่น้อง มื้อนี้ก็เข้าครัวอีกคือเก่า มีเมนูหยังครับ ไปดูเลยครับ ว่าพ่อใหญ่ซีเฮ็ดหยังกินมื้อนี้นะครับเนาะ ครับผม ไปครับพี่น้อง นี่ครับ พระเอกของงานเขาครับ นี่ปลาดุกหมักไว้แล้วครับเด้อ นี่ครับ ปลานิลครับ นี่ นึ่งพี่น้อง มื้อนี้เมนูนึ่งปลา ใส่ผักกะหล่ำครับ ใส่ถั่วแปบนะครับเนาะ กับผักพริกหยวก กับแครอทนะครับเนาะ นี่ครับ นี่ผักเพิ่นนะครับเนาะ ที่นึ่งใส่กับปลามื้อนี้นะครับเด้อ นี่ครับ ก็ตำถั่วหั่นไว้เรียบร้อยแล้วครับ ล้างเรียบร้อยแล้วนี่ครับ เครื่องตำเพิ่นนะครับเนาะ นี่เมนูมื้อนี้ก็เอาส่ำนี้แล้วครับเนาะพี่น้องเนาะ ข้าวเหนียวฮ้อนๆ นี่คือเก่า นี่ครับ ข้าวเหนียวนึ่งฮ้อนวืดวืดวืดอยู่นี่ครับ หม้อเขาก็ฮ้อนแล้วครับเนาะ เดี๋ยวพ่อใหญ่ซีเอาปลามาใส่ผักใส่แล้วครับเนาะ นี่ครับ ก็เอาปลามาใส่แล้วครับเนาะ เดี๋ยวพ่อใหญ่ซีเอาผักใส่บัดนี้เนาะ นี่พี่น้อง เต็มหม้ออีกแล้ว นี่ครับ ปลาก็เอาใส่หม้อแล้วครับ นี่ก็สิตำถั่วเด้อบัดนี้ครับ กินกับเนาะครับเนาะ ข้าวเหนียวก็ออกมาแล้ว ฮ้อนๆ รอนึ่งปลาอย่างนั้นก็เข้ามาตำ นี่ครับ ก็สุกแล้วเนาะพี่น้องเนาะ นี่ตำถั่วเด้อบัดนี้ครับ นี่ครับ พ่อใหญ่ซีก็ตำพริกไว้ถ่าแล้วเด้อพี่น้อง บ่ให้พี่น้องเบิ่งดอก ตำพริกนี่ตำถั่วนะครับเนาะ นี่ครับ พ่อใหญ่ซีก็ตำถั่วแตกแล้วนะครับเนาะ วันนี้มาปรุงรสเลยพี่น้องเอ้ย น้ำตาลนะครับเนาะ ใส่ลงไปเลย แป้งนัวนะครับเนาะ ใส่ลงไปเลย พี่น้องเอ้ย มากินนำกันเลยครับเด้อ มื้อนี้นึ่งปลา ใส่น้ำปลาร้านะครับเนาะ นึ่งปลาข้าวเหนียวร้อนๆ ตำส้มถั่วนะครับ พ่อใหญ่ซีใส่กะปิอีกหน่อยนะครับเนาะ ค่อยหอมดี อย่าว่ากันเด้อพี่น้องเด้อ มะนาวลงไปเลยโลดพี่น้องเนาะ มาเลยครับเด้อ กินกับพ่อใหญ่ซีเด้อ ข้าวเหนียวฮ้อนๆ สองกล่อง ให้ส้มตำ ตำถั่ว กินส่ำนี้ก็พอแล้วเนาะพี่น้องเนาะ ส่ำนี้ละ นี่ ลุยเลยพี่น้อง โอ้ ฟังเสียงดูพี่น้อง มันจะแซ่บบ่ นี่ อีกจักหน่อยนะพี่น้องเนาะ นี่ พี่น้องก็เสร็จแล้วครับ นี่ตำถั่วเรียบร้อย นึ่งปลานิลปลาดุกไงครับ ผักพริกหยวก แครอท นึ่งหวานดีๆ เด้อพี่น้องเด้อ ผักถั่วแปบ นี่ครับ นึ่งกะหล่ำเนาะครับเนาะ นี่ครับ ข้าวเหนียวฮ้อนๆ นี่คือเก่าพี่น้องเอ้ย ส่ำนี้ละเนาะพี่น้อง ส่ำนี้ละเนาะ มื้อนี้เนาะ มาเด้อครับเด้อ มากินกับพ่อใหญ่ซีเด้อ ครับ สวัสดีเป็นทางการพี่น้องเอ้ย มาเด้อพี่น้องเอ้ย พุ้นล่ะครับ อ่านงานอีกแล้วพี่น้อง ครับ มาพี่น้องมา กินค่ำแท้อีกครับ โอ้ย พี่น้องเอ้ย กินกับพ่อใหญ่ซีเด้อ อายหวนๆ อยู่ครับ มา มาพี่น้องมา ข้าวเหนียวฮ้อนๆ นี่คือเก่าพี่น้องเอ้ย สองกล่องอีก ไปแล้วครับ หิวหลาย ตาลายแล้ว มาแล้วครับเด้อ เอาส่ำนี้ละมื้อน่ะ นี่ไง ปลาดุกนี่พี่น้องว่าสิลาบเทื่อแรกวะ กินเนาะ หรอก ผักนะพี่น้อง นึ่งแล้วหวานๆ แต่ละวันเนี่ย อันลาบนี่แซ่บกระดูกไงเนาะ ขาดสับ เอาหนึ่งกินยาก ง่ายดี พี่น้องเลย พริกหยวกเนื้อหวานอีก เรียบลูกน้อง ครับ เอาเนาะ หิว นึ่งปลาดุกไงแม่พี่น้อง ครับ ลองกินข้าวแลงกับหยังเนาะครับ เผ็ดรสชาติดีๆ พี่น้องเอ้ย แซ่บพี่น้อง ลูกอายหน้าอยู่พี่น้องเอ้ย โอ้ พระเจ้าจอร์จ มันยอดมาก ตำส้มบักถั่วกับข้าวเหนียวฮ้อนๆ เพียงสี่ฝากไว้เท่านี้นะครับเด้อ ถ้ามักฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งด้วยนะครับ ก็แจ้งเตือนว่าเป็นคลิปใหม่มาหาพี่น้องนะครับเด้อ ครับ ขอคำว่าสวัสดีครับ บ๊ายบาย